안녕하세요. 자연인 은경입니다. 저 지난번에 나는 자연이다를 보다가 그 돼지등뼈 찌개를 화덕에다가 하는데 저는 김치 넣고 하는 거를 좋아해서 김치 넣었는데 그분은 그 시래기를 넣고 돼지등뼈 찌개를 하시더라고요. 근데 그때 바로 해먹고 싶었지만 제가 화덕이 없었어요. 그래서 못 해먹고 있었는데 지금 화덕이 마련이 됐죠? 그래서 오늘 돼지등뼈 찌개를 해볼 건데 시래기를 넣을 거예요. 그리고 냉동에 냉이 얼려놓은 게 있는데 그게 올해 것도 아니고 작년 것도 아니고 재작년 거였어요. 2년 된 냉이를 넣고 오늘 그 돼지등뼈 찌개 맛있게 한번 해보려고요. 지금 돼지등뼈가 살짝 끓고 있어요. 제가 오자마자 불을 피웠거든요. 자, 이것 좀 보세요. 돼지등뼈가 벌써 끓고 있어요. 여기다가 제 된장이랑 고추장을 좀 넣을 거예요. 고추장 조금, 고추장도 이렇게 넣고요. 된장 된장도. 우와, 이거 고추장 주걱이라 고추장이 좀 묻었는데 괜찮아요. 같은 장이기 때문에 좀 섞여도 뭐 상관없죠. 자, 된장 고추장. 이야, 벌써 팔팔 끓고 있어요. 고추장과 된장을 풀어주고요. 이야, 이 냄비 바닥이 또 얼마나 시커매질까요? 생강가루 좀 넣고요. 생강가루. 생강 넣으면 더 좋죠. 생강가루. 이건 마늘이에요, 마늘. 그리고 이 다시다 들어가야죠. 한 봉지 딱. 자, 여기다가 이 시래기를 넣어볼게요. 시래기 들어갑니다. 냉이도 냉동실에 있던 게 있는데 이거는 마지막에 넣어줄 거예요. 너무 푹 물르면 안 되거든요. 여기까지 해서 한 40분 끓여야 될 거예요. 돼지등뼈가 참 오래 물르거든요. 이렇게 하면 압력솥에 하면 금방 무르지만 오늘은 화덕에다 하기 때문에 40분. 나머지 양념은 이따가 할게요. 이제 불만 떼면서 기다리면 돼요. 냄새가 벌써 무슨 옛날 잔치집에서 하던 그런 찌개 냄새가 나요. 너무 좋아. 와, 따뜻하다. 너무 좋아. 좋아. 야, 잘 끓어. 30분 정도 끓었는데 중간 점검을 해볼게요. 세상에, 하나도 안 들어. 고기가 이끼는 이거 이제 더 푹 물려야 돼요. 맛있어. 이거 보세요, 시래기. 대파. 이제 냉이를 넣을 거예요, 냉이. 야, 2년 된 냉인데 한꺼번에 많이 넣으면 안 되고요. 먹을 만큼 조금씩. 이야, 꿀이 좋죠? 2년 된 냉인데. 아우. 마지막 고춧가루 넣고요. 이제 한번 불로 끓어서 냉이가 익으면 먹을 수 있어요. 또 이 시래기 맛이 굉장히 궁금해요. 시래기는 몰랐거든요. 고기는 좀 더 끓이고 시래기 맛이 궁금해서 안 되겠어. 와, 진짜. 야, 나는 자연이다의 그 이승윤 씨가 정말이었네요. 와, 기가 막혀요. 세상에. 이 시래기가 무슨 고기 씹는 것 같아. 쫀득쫀득. 너무 잘 물렸어. 너무 맛있어요. 자, 못 기다려. 빨리 먹어야 돼요.
좀 보세요 이거. 와, 야, 시래기 진짜, 이렇게 맛있을 줄 알았으면 좀 많이 넣을걸. 와. 진짜 압력 소스 한 건 덜 갈아요. 너무 맛있다. 야, 시래기 와 진짜 대박. 와 너무 맛있어. 엄마들 이 보글보글 끓는 소리 들리세요? 와, 저 지금 이렇게 끓이면서 먹고 있다고요. 이 냉이 좀 보세요, 냉이. 와, 감탄사. 너무 맛있다. 냉이 향 좋아. 냉동실에 그렇게 오래 있었는데도 냉이 향이 죽지 않네요. 냉이를 이렇게 올려서 국물 맛도 좀 봐야죠. 와, 이게 오래 끓여서 뼈에서 국물이 육수가 나와서 그런가 와 훨씬 맛있어요. 아우 아우. 제가 집에서 카무투 밥을 싸 갖고 왔어요. 카무투가 또 좋다고 해서 제가 또 사서 이렇게 밥을 지어봤거든요. 어디? 몸에 좋대요. 식감이 무슨 옥수수 씹어 먹는 느낌? 밥에다 이 또 시래기를 올려서 또 한번 먹어볼래요. 와, 와, 진짜 맛있다. 와, 그 나는 자연이다 해서 돼지등뼈찌개를 이렇게 시래기를 넣고 화덕에다 하는데 너무 먹어보고 싶었어요. 야, 최고야, 최고. 시래기, 오늘 전 냉이도 넣었지만 시래기 식감
맛도 그렇고 정말 와, 지금까지 먹었던 돼지 등뼈찌개는 잊어라. 완전 새로운 맛의 돼지 등뼈찌개예요. 와, 와, 너무 잘 먹었어요. 아, 아직도 끓고 있어. 아, 불이 꺼지질 않네.